이건 뭐야? 이거는 오면 빨리 설치할수록 내 건강에 좋은 거야. 지금 저기 연기 엄청 자욱한데 이게 정화되면 이거 완전 대박인데? 안 될 것 같아. 안 될 것 같아. 이거 설명서에 나와. 된다고? 공간 사이즈별로 그 공간 사이즈는 몇 분 내에 실내 공기를 몇 번 정화한다. 아 진짜? 이거 누가 이렇게 테스트를 하냐? 근데 진짜 없어야겠다.
장난 아니지. 안 될 것 같아, 근데. 완전 신기한데? 근데 아까보다 맑아진 것 같아. 봐봐. 기분 탓이야. 아니야, 위에 보면 됐어. 진짜인데? 다 되면 얘기해. 자기야, 좀 정화가 됐어. 지금 몇 분이나 됐지? 아직 한 10분 좀 지난 것 같은데? 그래? 오, 생각보다. 와, 아까보다 많이 깨끗해지긴 했다. 어. 원래 이게 57제곱미터 안에 1시간 동안 공기를 3번 이제 정화한다라고 설명서에 나와 있어. 어.